สายไฟก็เองแยงอยู่พี่น้อง แวะมาส่องเบิ่งแม่ใหญ่อำมาลา จักเพิ่นเฮ็ดพี่ซังพี่น้อง โอ้ เพิ่นขุดเป็นคลองกันนี่ใส่ ต้นไม้ก็กึ่งหนึ่งจริงเองอยู่ จักสายฟืนสายไฟพี่น้อง จักโครงการอิหยังของเพิ่น เสียงเคริ่มเคริ่มค่ำกันอยู่ เพิ่นหากะตัดต้นไม้เมื่อวาน เบิดเกลี้ยงเนาะ เหลือสักกกกงสองกกนี่ เข้ามายังอีกเงินอีกหอมเนี่ย พากันเฮ็ดหยังเดี๋ยวนี้ สวัสดีพี่น้อง เพิ่นพากันลอกสายไก่ ลอกคลองสายไก่ โอ้ ธุรกิจมั่นคง ธุรกิจมั่นคง มั่นคงถาวรดีกว่า โอ้ วัยรุ่นนี่มาอยู่นี่นี่เอง นี่นะ เพิ่นให้เขาชั่วเหลือข้าง ชั่วจักมื้อสิแล้ว แสงแม่ๆ จกอ่ะ ใครว่าให้ปรับพื้นซื่อๆ น่ะปรับโลด เอามันแดงนี่ท้ายมันมาห่มใต้คอบาดนี้ สบายดีเด้อพี่น้อง สบายดียามเที่ยง แวะมาส่องเบิ่งเสียงเครื่องเครื่องข้างกันอยู่ จักแอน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 เอิ้นเอิ้นอยู่ แล้วก็สองเครื่องมาเตรียมมา จ้างเขาตัดเมื่อวาน 700 แล้ว 700 โอ้ โอ้ คือบ่ จ้างเขามาตัดอีก คือบ่ให้เขาตัดไปถอนให้จ้ะ ทำ เขาจะเมือ โอ้ย ไว้ให้มันหงาดอกหล่นใส่หัวบ่ มาพ่อยแล้วต้นปลูกแล้วเนาะ ไผสิไปเอาต้น เว้าได้นี่กกปลูกให้อยู่ให้เอาหัวจักด้วยจะมาปลูกตูบนี่ ลมแฮงๆ น่ะมันโค่นแล้วมันมุ่นไปปุ้ยตูบเจ้าน่ะ กกกุงมันมักโกนทางกลางก่อน มันสิเอาไว้บ่ได้เนาะ ขนาดเฮาก็เอาไว้แหละ ถ้าสมมุติเจ้าปักลงแล้ว ถ้ามันตัน เจ้าให้เขาผ่าให้เลย เออ ผ่าให้มันใหม่เสร็จ ยากหยัง บัดกกอันนี้ตัวเนี้ยมันหมั่นพัดตัด บัดกกกุงเนี่ยมันสิอันงาเงอคุใส่หัว เออ กกย้อนผมไม่หัก เออ เวลาเฮานั่งเล่นมันก็หล่นใส่หัวได้ใหม่ เอาไว้สิว่าจะกกโดนนี้ เอาไว้ไม้ตัวที่มันบ่หล่นใส่หัวน่ะก็ได้ ของบอยกกกุงยังตัดออกเบิดพี่น้อง เพราะว่ามันมักหักมักดอกแล้วมันตกลงมาเบิดหง่ามันเด้ บ่ได้ว่าแต่มันตายเด้ มันบ่ตายมันก็หัก มันเถื่อถืกลม กระเทือนเอาออกได้กกกุง กกอื่นเอาไว้ได้อยู่ตัวแข็ง มาแวะมาเบิ่งสวนแม่เฒ่าอำมาลาข่อยพี่น้อง มาแต่ละมื้อน่ะบ่เห็นคน หาก็เห็นมามื้อนี้ ก็เดียวถังน้ำถังใดแล้วบ่มาหด โครงการ เพิ่นสิปล่อยปลา สิปล่อยปีนี้ แล้วนี่สิซื้อปลาตังมาปล่อยเลยบ่ แม่นแล้ว สิปล่อยน้ำ เราบ่กินปลาดุก ตอนนี้เขากำลังสร้างปลาวาฬ ปลาโลมา เออ ปลาพะยูน อันลืมอีกตัวหนึ่ง สลาม สลาม สลามน้ำจืด บ่อนนั่ง กินน้ำส้ม น้ำโค้กเพิ่น เฒ่าข่อยเราสิปล่อยปลาเนี่ย เราความคิดดีเด้พี่น้อง ปล่อยวาฬโลมาอหยังก็ แบบว่าหมู่คู่มาก็สิได้เลาะโดดลงไปเล่นน้ำมันน่ะสินะ แปลกๆ หมู่แน่ เออ ไอ้กับปล่อยแต่ปลานี่ อันนี้เบิดปลาตะเพียนนวลจันทร์แล้ว บ่ว่าได้ปล่อยปลาทองใหญ่แล้วเมา เพราะว่าปิ้งกินเฉย ไอ้กับปลาดูดฝุ่นนั่น ไอ้นี่ปลาดูดฝุ่นบ่เก็ด ที่เรียบๆ นะ จ้างเขาตัดมานี่ 700 บ่ คือว่าสร้างนี่ 500 ผู้บกมันแข็ง เขาบ่จะเฮ็ด เลื่อยน้อยนี่เฮ็ดบ่ได้ดอก โอ้ คันเฮาน่ะ เฮาเอารถจกเขาขวดออกแต่แรกพุ้น เอาบ่ออกเบิดฮะ เออ เขาโค่นลงแต่พุ้นเนาะ คันเฮาบ่ทันตัดนี่ เขาขวดลงเบิดต้นนี่มันง่ายกว่า มันขูดต่อได้ เพราะเขาสิได้กองมันลงเบิดต้น มันออกเบิดฮากเลย เขาว่า พวกรถจกนั่น เขาบอกเฮาแนวนี้ เขาขวดพื้น เออ ขวดพื้นบาดเดียวแล้วเขายู้ แบบว่าเขาเอาหมากจกน่ะจ่องต้นมันลงเลย แล้วมันก็ขึ้นเบิดฮากเลย มันง่าย เออ เจ้าเห็นบ่ของข่อยนะ ของเฮาน่ะมันเป็นตอน่ะมันยาก เขาต้องได้มาขวดออก เห็นบ่อ้อย เออ ของบ่ห่างข่อย แม่น ของเบิด หมากจกเขาเฮ็ดบาดเดียวบ่ได้ยาก ก็พอนาที แนวไถนาผมมันง่ายบัด เพราะเฮาบ่เสียเวลา หมดแดงผมไปแล้ว เพราะมันนั่นแหละ มันคาตอนี่ เสาะนำตอนี่พี่น้อง เผื่อมันสิตาย ตายแล้วเฮาก็ต้องได้เผาได้จูดอีก ของบ่ออยสบายแล้ว ออกเบิดฮากพุ้นแหละ เพิ่นก็เลยได้จ้างช่างมาตัดอันง่าย เมื่อวานนี่ช่างมันค่ำก่อนเขาเมือพี่น้อง เลยได้จ้างเขามาตัดให้อีก ไม้อันนี้เฮาไปเฮ็ดอันน่ะ หลักฮั้วหลักฮาวก็ได้เด้นี่ เป็นหลักฮั้วเนาะพี่น้อง กกกุงนี่ก็คันมันโกนก็ผ่าให้หลักฮั้วเลยก็ได้เนาะ อันบ่เห็นแล้ว คันว่ามันบ่โกนก็เฮ็ดเป็นไม้เส้นนะ บ่ว่าก็อยากเอาไว้อยู่พี่น้องไม้ แต่ว่าไม้เฮา ไม้ทางซารอยมันบ่ค่อยมีต้น มีแต่ต้นกุงเรียงต้นนั่นเด้ บ่ก็เลยตัดออก เพราะว่าเฮาห่มเฮาก็บ่กล้านั่งเล่นเด้ แบบนี้เห็นบ่ คือมันดอกมันแดงนี่ มันหักลงมาใส่หัวจังซี้ แล้วก็แบบนี้ บางเทื่อบ่ออกมานี่ ในนาในสวนนี่ ง่าที่มันบ่ได้ตายเด้ มันมีใบมีหยังก็ลมไม้แฮงมันก็หักค่อมลงมาโลดเด้ เวลาพายุเข้า กกกุงเนาะ คันกกแบบนี้เนี่ยเป็นตาไว้อยู่ มันก็บ่ค่อยหัก หักก็มันบ่หนักหั้นนะ มันบ่แฮง คือแบบนี้มันก็เหนียวต้นอันนี้ เฉพาะต้นกุงนี่มันอันตรายเนาะ จอดรถก็บ่ได้ บอยก็เลยจ่งไว้แต่นั่นแหละของบอย ที่มันบ่หักบ่โค่นหั่นล่ะ จั่งว่าจ่งไว้เป็นฮ่มพี่น้อง เดี๋ยวปลูกทดแทนเอาเนาะ เฮาฮู้จักตัด เฮาก็ต้องฮู้จักปลูกทดแทน บ่แม่นสิตัดไปที่ตัดแล้วก็ถิ่มไปเลย อีพ่อช่างตัด ช่างตัดหรือช่างหยังนี่ มาเบิกชวน อ้อย พระเฒ่าช่างก็เหลือส่ำนี้พี่น้อง เหลือบ่หลาย อ๋อ อันนี้ดอกกระเจียวเนาะ เออ ยังสี่ห้าว ยังบ่ได้มาขุดเอาหัว ทางหน้าทางอันนี้พี่น้อง เออ ระบักจนเบิดเลยพี่น้อง เหลือแต่กกติ้ว ตัวมันที่บ่ง่า มันบ่หักง่า มันบ่ดอกใส่หัวนะ พอก็ไว้อยู่ คันเฮาตัดไม้ไปเบิดมันก็บ่มีผล เพราะว่าหน้าทางเราก็ตัดออกเบิด ถืกแล้วเนาะพี่น้อง ปลูกใหม่ ปลูกที่มันงามๆ เป็นฮ่ม เช่น ว่านี่ช่างเขามาตัด ช่างอุ่นมาตัดให้บัดนี้ จัก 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 กับจักก็ต่อสี บ่ฮู้ใจมันติดบ่ได้อีกเด้อ ก็ดึงยากติดอีก แต่ตาสิได้ตัดอยู่บ่นี่ ตัดหัวเทียนใหม่บ่ได้บ่อุ่น บ่ได้ตัดดอกพี่น้องเอ้ย เจ็บมือ แก่เลื่อยสตริงไปหาช่างนะพี่น้องผู้ เลื่อยสตริงตัดติดบ่ได้ มาต้องเจ้าของเลื่อยพี่น้อง ต้องพ่อเฒ่าสี ไปหาช่างนะ ไม้เราตัดหลายต้นเติบเนาะ บอยก็บ่ค่อยได้เข้ามาพี้ดอกพี่น้อง มีแต่มาฮดสวนแล้วก็ไปเวียก บ่ได้เข้ามาเบิ่งของเราเลย บ่ฮู้ว่ามันมีจักต้นเท่านั้น มื้อนี้ก็เลยย่างมาส่องเบิ่ง ต้นไม้หลายแถวดินให้มาทำลานี่ เห็นบ่ โพนตอโพนแต่ มีแต่กกไม้ กกจิก กกจึก ส่วนหลายบ้านเฮามันก็มีแต่กกกุงกกเชือกพี่น้อง นี่แบบนี้นะ มันบ่ค่อยมีไม้อย่างอื่นดอก กกเชือก กกวิก เบิดเท่านั้นแหละ บ้านเฮาปลูก คือทางเห็นบ่ แล้วเพิ่นก็สิถมดินเพิ่นว่า กับคลองใส่ไก่เพิ่น ต้นไม้อำมาลานะมีแต่ต้นงามๆ พี่น้อง มีแต่ต้นใหญ่ๆ เลย ต้นไม้เรานะ นั่นไง มีต้นงามๆ เนาะ กำลังขึ้น นี่แหละพี่น้อง บ่อนเพิ่นถ่างได้นะนี่ บ่มีน้ำ ถ่างแล้วบ่มีน้ำบ่อนนี่ งงบ่พี่น้อง นี่แท้ๆ ก็บ่ได้ไกลกับของใดของบอยนี่ ห่างกันประมาณอัน 4 เมตรนี่แหละ 3-4 เมตรนี่แหละ ก็บ่ได้ไกลกันเนาะ บ่มีน้ำเฉย งงบ่พี่น้อง อยู่ใกล้ๆ กันก็บ่มีน้ำเนาะ บอยก็ยังงงคือกันเด้ สุดท้ายเราก็ได้กลับไปใส่น้ำบ่อนเก่า ค่อยแห้งเนาะ เอาเฮ็ดวัยรุ่น เฮ็ดแล้ว แล้วก็มาปิ้งกินโลดปลาเรานะ อยากจั่งใดก็มาตึกเอาโลด มันสิขายนี่ ปลาโลมากับปลาฉลามมากิน เราปล่อยปลาวาฬกับปลาโลมา เราสิปล่อย สิกล้ากินอยู่บ่ปลาโลมา เอาไปมางบบ่พอปล่อยปลาทองซ้ำ ซื้อปลาตังเบิดบ่ ปลาโลมา ปลาโลมา ปลาวาฬบ่ เออ ปลาตังก็เม็ดละ 99,000 กีบพี่น้อง ฝั่งไทยเม็ดเท่าใดเนาะ ผู้ใดฮู้นะพี่น้องว่าปลาตังดำนะราคาเท่าใด บอยก็อยากได้มาอันนี้อยู่เด้ เออ ผู้ใดเคยซื้อ ผู้ใดฮู้หั้นนะ ว่าเม็ดเท่าใด อยู่บ้านนี่แพงโพด เม็ด 99,000 คันเป็นเงินบาทก็เกือบเม็ด 50 บาทพู้นพี่น้อง บาดนี้ความกว้างความยาวมันบ่แม่นเลย 10 เมตรเนาะ มันหลัก 20 ออกพู้น ของแม่เฒ่าอำลานี่ก็เกือบ 20 เมตรครั้งหนึ่ง แบบเม็ดละ 150 เนาะ สมมุติ 10 เมตรก็ 1,500 เนี่ย 20 เมตรก็ 3,000 อยู่เด้ บาดนี้เผื่ออ้อมนี่เบิดก็เกือบหมื่นเลย เบิดงบ เนาะมอน สิได้ปล่อยปลาทองแล้วขนาดนี้ ซื้อปลามากินเจ๊กได้เป็นเจ๊กโล เออ มอนมาซื้อปลามากินไคกว่า มา บักมอนมาซื้อปลามากินไคกว่ามันว่า โครงการนี่นะ มาไล่ใส่ผ่าตั้งเม็ด 150 เลย ของเจ้ามัน 60 เมตร เม็ด 150 10 เมตรก็ 1,500 20 เมตรก็ 3,000 บาดนี้ 40 เมตรก็ 6,000 ของเจ้ามันตก 70-80 เมตรพู้น พอดีหมื่น บักมอนว่าซื้อปลามากินได้หลายโลเติบได้เอ้ย ซื้อ ได้กินแต่เดียว อันนี้บ่ได้กินระยะยาวนะครับ บ่ตายก่อนพี่น้องเอ้ย เบิ่งติดตามเบิ่งพี่น้อง ติดตามเบิ่งว่าสิไปฮอดไสนะ ว่านางสิถอยหรือว่าสิไปต่อ โอ้ สิไปต่อหรือว่าพอส่ำนี้ เห็นปานนี้ยังสิมาไป บ่ไปต่ออยู่ คันบ่สู้สุดใจก็หยุดซะเถอะ ซื้อปลามากินคืออันซิมอนเว้าซะ เนี่ยพี่น้อง โครงการไผโครงการมันปีนี้ เดี๋ยวถ้ารอติดตามเบิ่งพี่น้อง โครงการไผสิเป็นแนวใดเนาะ สิประสบความสำเร็จบ่ของไผ ตั้งแต่ของพ่อเฒ่าเลินโครงการหนึ่ง โครงการบ่ออยสาวลอย แล้วก็โครงการอำเภออำมาลา โครงการพ่อเฒ่าไข่พี่น้อง ถ้าเบิ่งหนองปลาไผสิลงปลาหยังเนาะ รอติดตามเบิ่งพี่น้อง วดก็ เอาหยังตีหน้าผากครับ โอ้ย ดึงง่าไม้ตีหน้าผากบ่นะ ยังไงนะนึง อ๋อ สิตัดไม้อันนี้ออก เอาหน้าแล้วนึงจะไปโดนหลัง ตัดมันเหียง แต่มันงำยังวะ งำก็พี่ผมมองผม ดึง โอ้ ลักตัวสายไฟข่อยบ่ได้หยัง ตัดออกจนเบิดพี่น้อง สรุป จนบ่เหลือต้นไม้บาด แปนเอาเติด โอ้ โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะ พามาเบิ่งโครงการแม่เฒ่ามาลาพี่น้อง ถ้าเบิ่งสิเป็นแนวใด รอติดตามตอนต่อไปเด้อเนาะ ไปแล้ว สบายดี ส